아버지의 이름으로. 온종일 땀 흘리고 돌아온 아버지에게선 쉰내 같은 것이 났다. 문풍지를 울려대는 세상의 바람으로부터 자식들의 울타리가 되어주던 그 노동의 냄새로 인해 한때 그들은 모두가 빛나던 존재였다. 가난을 대물림하지 않기 위해 묵묵히 소처럼 일만 하다 쓰러졌다가도 아무 일 없는 듯 일어나 일상을 반복해야 하는 고된 노동 속에서 그래도 그들은 땅처럼 건강했다. 소를 팔아 자식들 등록금을 마련해 오던 날엔 주머니도 마음도 두둑한 부자였던 그 영광의 시간 속에서 아버지는 어린 자식들 앞에서만큼은 결코 다리를 절지 않았다. 그러나 야윈 다리로 손톱 밑에 까만 때가 빠질 날 없이 일생을 소처럼 일하는 동안 그 빛나던 시절은 이제 액자 속에서만 존재하게 되었다. 우리는 더 이상 아버지에게 길을 묻지 않는다. 그렇게 오랫동안 아버지는 부재 중이었다. 평범한 가장으로 시대의 강을 건너오는 동안 점점 작아지고 끝내는 보이지 않게 되었다. IMF 이후 신문지면과 뉴스에서는 하루도 빠짐없이 아버지란 이름이 보였지만 거기에 아버지는 없었다. 그럴수록 생계를 위해 더욱 일에 매달려야 했고 장시간의 노동 속에서만 존재했기 때문이다. 축 처진 어깨와 쓸쓸한 등 세상의 속도를 따라가지 못한 채 어느덧 훌쩍 장성해버린 자식들과는 어쩐지 한 박자 엇나 있는 모습으로 미련스러울 만큼 한결같은 모습으로 그들은 묵묵히 삶의 밭을 갈 뿐이다. 비가 내리면 그 비를 고스란히 맞으며 세상이 혹은 자식들이 그들을 기억해 주지 않음에 한마디 원망하지 않고 불편한 몸으로 소를 이끌고 논으로 밭으로 나간다. 죽어야만 풀리는 일소의 업처럼 자신의 목에도 원앙 하나를 달고 오직 자식만을 위해 일생을 바치며 그것이 자신의 충실한 것이라 믿어온 삶, 그것을 아버지란 존재의 업이라 부를 수 있을까? 마른 논에 물이 들어차는 것과 자식 입에 밥 들어가는 것, 그 이상의 기쁨은 없다고 말하는 이 땅의 아버지들에겐 그 존재감이야말로 살아있음을 알게 하는, 한 세상을 버텨낼 수 있게 하는 버팀목이었는지도 모른다. 뼈가 으스러지는 고된 노동에도 기어이 장맛비를 뚫고 객지에 나간 자식들에게 쌀과 말을 붙여줄 때의 기쁨. 그러니 자식을 위해 모든 것을 바친 거기 그들의 삶은 없었다고 우리는 감히 말할 수 있을까? 모든 것은 사라져간다. 그러나 정작 슬픈 것은 잊혀가는 것이다. 이미 오래전 우리가 유년의 기억 속에 봉인해 놓은 어떤 풍경과 맞닥뜨리는 일이다. 마른 쌀이나무처럼 물기 다 빠지고서도 우리에게 따스한 국물로 피어나던 아버지. 그 아버지에게 우리는 용돈 몇 푼 쥐어주며 그만 일손을 놓으라 한다. 그것이 늙어가는 아비를 위한 것인 줄 안다. 오늘도 우시장에 나온 아버지가 부리는 소가 있는지 묻는다. 그러나 이제 일하는 소는 없다. 그렇게 아버지는 삶의 변방으로 밀려나 버리고 그 아버지가 키워낸 세대는 다시 아버지가 되었다. 어린 시절 아버지 손에 이끌려 처음으로 소의 등을 만지던 날 손끝으로 전해오던 온기가 아버지의 말없는 정이었음을 아는 나이가 되었다. 나의 부름에 언제든 원앙을 흔들며 곁을 지켜준 그 이름을, 그가 흘린 헌신적인 땀방울과 정직한 노동의 값어치를 아는 나이가 된 것이다. 이제야 반추해본다. 봄날처럼 사라지기 전에 우리가 먼저 등 돌린, 그래서 잊어버린 어떤 소에 관하여, 우리가 가끔 마음을 줄 때 전부를 바친 어떤 소에 관하여 딸랑딸랑 원앙 소리가 들리는 곳으로 고개를 돌리면 거기 젊은 날의 아버지가 서 계실 것만 같다. 오보천리. 소가 중하니 껴, 고추가 중하니 껴. 따져 물으며 고추밭에 농약을 치자고 조르는 할머니에게 할아버지의 대답은 단호하다. 소가 중하지 뭐, 까짓거 고추가 뭐, 콤바인으로 수확하는 모습을 지켜보면서도 낫으로 베는 게 나달이 덜 떨어지니 낫다 하고 곡식은 정성으로 키우는 것이라 생각하는 할아버지. 그것이 농사 철학까지는 아니더라도 분명 할아버지는 알고 있다. 무엇이 중요하고 먼저인지를, 우리가 잃지 말아야 할 것이 무엇인지를. 그래서 고집스러울 만큼 단호한 것인지도 모른다. 그래서 욕심내지 않고 서두르지 않으며 자신이 옳다고 믿는 대로
뚜벅뚜벅 걸어가는 것인지도 모른다. 그것은 어떠한 경우에도 흐트러지지 않는 생의 속도이자 신념의 속도인 것이다. 속도에 미치고 욕심에 눈멀어 이제 우리에겐 사라져버린 어떤 가치가 할아버지에겐 남아있다. 그러니 그 걸음이 느리다고 비웃지는 못하겠다. 세상엔 똑똑한 사람들이 참 많다. 편한 길도 참으로 많다. 그렇게 모두들 빠르고 편한 길만 찾는 사이 젊은이들에게조차 취업과 성공이 최고의 목표가 되어버리고 꿈이란 세상 물정 모르는 이들이나 좇는 것처럼 되어버렸다. 그래서 행복했는지 자유로워졌는지 그것은 알지 못하겠다. 경쟁의 굴레 속에서 결과만을 좇는 사람들에게 할아버지는 세상의 변화를 따라가지 못하는 낙오자나 실패자점으로 보일지도 모른다. 때로는 자식들에게조차 융통성 없는 아비의 모습이 답답해 보이기도 할 것이다. 그러나 과정이 사라져버린 길은 위태롭다. 세월이 흐르며 차곡차곡 쌓여 단단해졌을 시간의 단층, 눈앞의 이익에 급급하기보다는 멀리 내다볼 수 있는 보다 긴 호흡, 조금은 어리석고 바보스러운 이들의 그 우직함이 세상을 바꾼다는 것을 이제는 안다. 우리에겐 이 길의 끝에 다다르기까지 되새김질하며 기억해야 할 소중한 무엇, 곱씹고 곱씹으며 끝내 잊지 말아야 할 어떤 가치들이 있기 때문이다. 그리고 그것이 우리에게 주어진 생산을 제대로 소화시키는 방법일 것이다. 네팔의 셰르파들이 해발 8,000m가 넘는 고봉으로 거대한 짐을 옮기는 단 한 가지 방법. 그것은 오직 자신의 속도대로 천천히 걷는 것이다. 묵묵히 고된 노역을 하는 소처럼 느릿느릿 걷다 보면 어느새 정상에 다다르게 된다. 우리는 저마다의 짐을 지고 삶의 고봉을 오르며 크고 작은 봉우리를 만난다. 봉우리 하나에 너무 자만할 필요도 좌절할 필요도 없다. 쉬지 않고 꾸준히 걷는 우직함과 성실함이 필요할 뿐이다. 그렇게 느리지만 묵직하게 걸으며 소가 되새김질하듯 스스로에게 끝없이 되물어야 한다. 왜 걷는가를. 그것을 꿈이라 불러도 좋고 삶의 목표라 불러도 좋다. 그 한 걸음의 이유를 안다면 속도는 중요하지 않다. 덜어 넘어지는 순간도 있을 것이다. 그러나 우보천리라 했던가 느릿느릿 뚜벅뚜벅 소걸음으로 가다 보면 어느덧 천리길이 얻은 터널의 끝을 보게 될 것이라 믿는다. 인생길을 함께 걸어갈 동행. 우시장에서 돌아온 늙은 소는 비틀거리는 걸음으로 추운 겨울 동안 노부부 따뜻하게 지내라고 나무찜을 잔뜩 져 날랐다. 할아버지는 소가 힘에 부처하자 달구지에서 내려 땔감을 나누어지고 걸었다. 앞서지도 뒤서지도 않는 나란한 걸음걸이. 오랜 시간을 함께하는 동안 그렇게 둘은 어느새 닮아 있었다. 그 모습에는 귀갓길이 마지막 길이 될지도 모르는 파트너를 향한 안타까움과 배려와 믿음 같은 온갖 감정이 고스란히 담겨 있었다. 동행, 그것은 어쩌면 서로의 생명을 반쯤 나누어진 할아버지와 소의 관계인지도 모른다. 소는 일평생을 할아버지를 위해 일했고 할아버지는 그런 소를 위해 매일같이 소꼴을 베러 갔다. 소는 할아버지로 인해 업에서 벗어나지 못하고 할아버지 역시 소가 죽어야 일을 놓을 수 있다. 서로에게 생명을 걸쳐놓은 둘의 관계는 어느 한쪽의 생명이 다해야만 끝이 나는 그런 관계다. 그것을 운명 공동체라 부르면 될까? 그리고 여기 또 한 명의 동행이 있다. 할아버지와 소의 질긴 인연에 매일같이 불평하면서도 소를 팔러 가던 날에는 말없이 눈가를 훔치던 할머니. 영감 잘못 만나 한평생 고생만 한다며 고단한 하품을 쏟아내면서도 할머니의 걸음이 자식들 자리보다는 할아버지의 느릿한 걸음에 가깝다는 것을 우리는 안다. 할머니의 지청구가 애증의 표현임을 안다. 귀가 어두운 할아버지가 소의 원앙 소리는 금세 알아듣는 것처럼 할머니 역시 남편의 아프다는 말에 금세 고개를 돌리고 머리에 물수건을 얹어주며 곁을 지킨다. 영감이 죽으면 나도 죽는다 한다. 그렇게 두 사람은 60여 년을 함께 살아오는 동안 서로에게 스며들어 이제는 닮아버렸다. 살갑게 대화하는 법을 알지 못하는 이 땅의 아버지들에게 끊임없이 말을 걸어주는 어머니가 없었다면 아버지의 길은 참으로 외로웠을 것이다. 인생길을
함께 걸어갈 동행이 있다는 것은 진정 행복한 일이다. 그리고 동행과 동행 사이에 필요한 것은 몇 마디 말이 아니라 그저 마음에서 마음으로 올려 퍼지는 원앙소리면 족할 것이다. 젊은 소에게 없는 것은 바로 그 시간이다. 서로의 호흡을 알고 서로의 마음을 알아갔던 시간. 시간은 허투루 흐르지 않는다. 오래되고 익숙한 것들이 주는 편안함은 시간이 흐르면서 남겨놓은 삶의 무늬일 것이다. 길 가는 나그네에게는 비를 피할 수 있는 아주 작은 처마라도 큰 위안이 된다. 이 세상을 건너가는 동안 나는 너에게, 너는 나에게 서로의 처마가 되어준다면 오늘 하루 조금은 덜 외롭겠다. 주저앉아 버린 소는 할아버지가 아무리 이랴 불러도 꿈쩍하지 않았다. A씨, 할아버지의 그 한마디가 짠하다. 그 이상 어떤 말로 소에 대한 진심을 전할 수 있었을까? 결국 할아버지는 소의 콧뚜레와 곱비를 잘라냈다. 한평생 부르고 응답하던 원앙소리도 더 이상 들리지 않았다. 그렇게 평생의 업이 풀리고 할아버지와 소의 관계도 멈췄다. 40살, 15년을 산다는 소의 수명에 비해 오래 살았다지만 긴 시간만큼이나 깊어져 버린 관계 앞에서 할아버지가 느꼈을 상실감의 깊이는 가늠할 수 없다. 좋은데 가그레이 노부부의 축원처럼 그래도 소는 행복했을 것이다. 도살장에 끌려가 고깃덩이로 생을 마감하지 않고 마지막 순간까지 하나의 생명으로 살다 갔기에, 그렇게 땅에 묻힐 수 있었기에, 다만 더 이상 들리지 않는 원앙 소리를 계속해서 더듬게 되는 것은 이별 앞에서 사라져가는 그 무엇을 애잔하게 지켜보고 있는 또 하나의 사라져갈 운명 때문이다. 언젠가 다가올 부모의 순서를 떠올리지 않을 수 없기 때문이다. 그것이 지극히 자연스러운 일이라는 게 짠할 뿐이다. 모든 것은 저물어 간다. 탄생하면서 이미 소멸을 향해 가는 생명의 유한함 앞에서 우리네 부모 역시 그러할 것이다. 마지막에는 모두가 흙으로 돌아간다. 그런데도 우리는 한평생 무엇을 움켜쥐기 위해 그토록 아등바등했던 것일까? 마지막 자신의 몸뚱이를 내주고 아무것도 없는 처음으로 되돌아간 소의 일생처럼 생각해보면 삶도 여행도 떠나온 곳으로 돌아가는 일일 게다. 그 자연의 섭리 앞에서 이제는 사라져가는 것들을 담담히 바라볼 수 있을까? 한 조각의 구름이 일어나는데도 생이 있고 그 구름이 사라지는데도 사가 있듯이 삶의 끝에는 반드시 죽음이 있다. 그러나 죽음 끝에도 반드시 삶이 있는지는 누구도 알지 못한다. 다만 그것을 끝이라 하지는 말자. 삶과 죽음이 하나이듯 구름은 숱한 빗방울로 내려 바다를 돌고 산과 들을 흘러 다시 한 조각의 구름으로 태어난다는 것을 우리는 안다. 죽은 나무 한 그루가 양분이 되어 숲의 수많은 생명을 살려내고 있음을 안다. 그러니 어쩌면 지금 이 순간 우리가 이별하는 모든 것들은 서워서 다시 나무로 꽃으로 태어나는 것인지도 모르겠다. 생명 있는 모든 것은 저물어갈 수밖에 없다는 게 자연의 일이라면 생이 다해도 관계는 끝나지 않는다는 것 또한 자연의 일일 것이다. 우리가 직선의 시간을 사는 동안 자연은 모든 것이 되돌아가는 법을 알아 순환할 뿐이다. 그리하여 삶과 죽음, 이것과 저것은 애초에 경계가 없었다. 삶과 죽음이 하나이듯 지금 이 순간도 영원의 시간 속에 있는 것이다. 그러니 우리 지금 이 순간 마음을 다해야 하지 않겠느냐고. 모든 숨구멍을 열어놓고 살아있는 것에게 진심을 다해 말을 걸어야 하지 않겠느냐고. 떠나온 그곳으로 되돌아가는 순간까지 겸손해야 하지 않겠느냐고 감히 말해야겠다. 말없이 계절이 오간다. 저 한 그루 나무 속에 그 언젠가 흙으로 돌아간 아버지 웅크리고 계실지도 모르는 일 아니던가. 소밖에 모르는 할아버지를 타박하며 끝없이 지청구를 해대는 할머니의 모습에는 깊은 주름으로도 가릴 수 없는 여려섯 시집 보던 날에 어여쁜 계집아이 하나 들어있는 듯하다. 마당에 앉아 고추를 고르며 가끔은 친정어머니 생각에 눈을 붉히기도 했을 것이다. 갈래머리에 오빠야 부르며 종종거리기도 했을 것이다. 여자라는 이름을 묻고 이름 속 자도 묻고 어머니로만 살아낸 한 생애가 라디오에서 흘러나오는 가요처럼 무심히 흘러간다. 태어나서 죽는 순간까지 누군가의 돌봄 없이는 성장할 수도 죽을 수도 없는 게
인간이라고 했던가. 우리는 그런 짐을 어머니라는 이름에만 지우고 있었던 것은 아닐까. 마치 처음부터 어머니로 태어난 것처럼 어머니가 감내해야 하는 그 모든 고단함을 너무나 당연하게 받아들이고 있었던 것은 아닐까. 평생토록 흰 수건을 머리에 두르고 허리 한 번 펴지 못한 채 밭고랑 사이에서만 보였다 안 보였다 하시던 어머니. 정작 당신을 위해서는 따스한 햇볕 한 줌 쓰지 않았고, 그러는 사이 어머니는 점점 땅에 가까워졌다. 어머니의 신세 한탄은 노동의 고단함을 잊기 위해 불렀던 노동요처럼 울려 퍼진다. 자식들 몰래 얼마나 많은 눈물을 감추어 두셨던 것일까. 영화로 만들어진 자신의 일상을 바라보다 가는 세월을 막을 수야 없지 않느냐 하고 노래를 부르는 대목에서 어머니는 끝내 눈물을 쏟고 마신다. 그러나 당신의 삶을 위로받을 새도 없이 새벽마다 아궁이 앞에서 새죽을 쓰면서 밭을 매면서 소만 바라보는 할아버지의 곁에서 고단한 하품을 하면서 어머니는 그 모든 것을 받아들인다. 농사를 지어 구남매에게 나눠줄 봉다리 9개 만드는 재미로 산다는 어머니는 그 넓은 품에 자식들을 품고 원망스런 남편과 늙어 빠진 속까지도 기꺼이 품는다. 이 땅의 아버지들이 자식들의 든든한 울타리가 되고 그늘이 되어준다면 어머니는 바로 그 아버지의 한평만한 상그늘일 것이라 생각해 본다. 이제는 당신이 키우는 옥수수대 수수대보다도 더 작아져 버렸지만 구부정하게 굽은 허리처럼 그 모든 것을 둥글게 품어오셨음을 알겠다. 어머니의 품에서는 바람조차 둥글다. 논밭 가득 자운형이 피어나면 농사를 시작할 때가 된 것이다. 그 자줏빛 구름 같은 꽃은 가장 아름다울 때 갈아엎어 논밭의 거름으로 쓰인다. 실을 맺을 즈음이면 농부들은 어김없이 벽실을 뿌리고 자원형은 흙으로 돌아가 땅을 기름지게 만든다. 그렇게 키워낸 어머니의 텃밭에는 없는 게 없었다. 철 따라 감자꽃이 피고 붉게 고추가 달렸다. 그뿐인가. 쪼들리는 살림살이에 잔병치레라도 하게 되면 부지런한 어머니는 말려서 빻아두었던 민들레나 새비름으로 약을 지어주곤 하셨다. 엄마 손은 약손, 배를 문질러주면 그 밤 어린 자식들은 편안히 잠들 수 있었다. 한평생 자식들 살찌우느라 부엌을 벗어나지 못한 채 한 그릇 고봉밥 갖다 던 어머니. 그 언젠가 오물거리는 입으로 밥알을 씹어 입에 넣어주시더니 이제는 다 커버린 아이까지 낳고 사는 자식들에게 언제나 밥 먹어라 당부하시는 우리 어머니. 어릴 적 아궁이 앞에서 저녁밥 짓는 어머니 옆에 쪼그리고 앉아있노라면 청솔까지 탁탁 분질러지는 소리 들리던 그곳이 세상에서 가장 따뜻했다. 수북이 눌러주시던 고봉밥을 떠올리면 객지에 나와 살며 모나고 날카롭게 변해버린 마음도 어느 사이 둥그러질 것 같다. 어머니, 풍같은 상그늘이 내려와 마음을 덮는 저녁이다. 시정일관 무뚝뚝하고 침묵하는 할아버지를 웃게 만드는 건 두 동행자들이다. 그의 오랜 버신 소 그리고 할머니. 골 먹는 소를 바라보는 할아버지의 표정은 자식 입에 밥 들어가는 것을 바라보듯 하고 소 자랑을 할 때면 자식 자랑하듯 흐뭇해 보이기까지 한다. 그것만으로도 할아버지는 세상에서 가장 해맑은 웃음을 짓는다. 그리고 고단한 할아버지의 삶에 웃음이 되어주는 할머니가 있다. 소가 없으면 팔자가 피었을 거라며 할마이 중한지는 모른다 하는 투덜거림 속에는 마치 연적이라도 대하듯 소에 대한 질투마저 느껴진다. 팔아, 안 팔아. 여든이 가까운 노부부의 투닥거림에 웃음이 슬며시 나온다. 그뿐인가. 젊은 소를 길들여보지만 말을 안 들어 난감해하는 할아버지를 보면서는 고소한 듯 연신 웃어대고 마당으로 쫓겨난 젊은 소를 향해 꼬라지 좋다 하며 구수한 사투리를 쏟아낸다. 라디오도 고물, 영감님도 곡물이 다 됐다며 웃는 할머니 말에 무뚝뚝하던 할아버지도 아이처럼 해맑게 웃고 만다. 두 분의 웃음은 고향을 닮아 따뜻하고 진실하다. 오랜 세월을 함께 산 사람들만이 나눌 수 있는 웃음이리라. 할머니가 아이처럼 투덕투덕 불평을 늘어놓는다고 해서 그 고단한 세월의 무거움을 모르지 않는다. 깊은 주름골마다 새겨진 고단한 일상도 남편에 대한 원망도 웃음으로 바꾸어 버리는 할머니 앞에서 겸손해지지 않을 수 없다. 아마도 그 웃음이 평생 일만 하느라 무덤덤하고
무뚝뚝하게 살았을지 모를 할아버지의 일생 또한 작은 활력으로 넘쳐나게 했으리라 믿는다. 그 소소한 일상에 웃음마저 없었다면 할아버지의 삶도 할머니의 삶도 메마른 땅처럼 팍팍했을 것이다. 그리고 이제는 그 웃음이야말로 삶을 윤기나게 하는 것임을 안다. 매일 반복되는 일상 속에서 삶이 만족스럽지 않을 때 많았다. 이게 아닌데 지금과는 다른 삶을 꿈꾸기도 하고 일탈을 꿈꾸기도 했다. 행복이란 건 여기 아닌 다른 곳에 좀 더 먼 어딘가에 있을 것만 같았다. 그러나 이제는 안다. 우는 아이 손에 쥐어진 막대 사탕이나 밤늦게 돌아온 아버지 손에 들린 과자 꾸러미가 어린 날의 기쁨이었듯이 매일 마주치는 얼굴들 속에 되풀이되는 일상 속에 작기 작은 따뜻함과 내일을 살아낼 힘이 있음을, 또한 행복하지 않다 느꼈던 것은 자꾸 채우려고만 했던 우리의 욕심 때문이었음을, 욕심으로 마음이 무거워질 땐 바다를 떠올릴 일이다. 하루에 한 번 자신을 비워내는 썰물처럼 비워낼 일이다. 썰물 다음에는 언제나 밀물이 가득 들어차오듯이 욕심을 비워낸 그 자리에는 할아버지의 무심한 웃음과도 같은 삶이 들어찰 것이다. 할머니의 익살스런 지청구 같은 잔잔한 웃음이 들어찰 것이다. 아궁이에서 쇠죽을 쏘아 날라야 했기 때문일까? 외양간은 부엌 가장 가까운 곳에 있었다. 날이 추워지면 지푸로 짠 덕석을 입혀주고 봄이 오면 가장 먼저 외양간을 깨끗이 치우곤 했다. 그렇게 소는 자식들과 함께 나이를 먹으며 한 가족의 역사를 지켜보았다. 생구, 한 식구이자 가족이었기에 할아버지는 그런 소를 위해 불편을 감수하면서까지 농약을 치지 않고 새벽마다 따뜻한 쇠죽을 끓여 건넨다. 거기에는 어떤 말보다 진한 배려와 이해, 사랑이 있다. 따뜻한 밥을 함께 먹는 사람들, 식구. 어떻게 해서라도 밥은 굶기지 않겠다는 책임감. 밥을 나누듯 서로의 생명을 나누어 가진 사람들. 그래서 가족이란 이름에는 밥 한 그릇의 따뜻함과 온기가 스며 있는 모양이다. 겨울날 방 안에 놓아둔 자릿기가 오는 새벽녘이면 아랫목으로만 파고들던 여러 개의 발들과 그 발에서 전해지던 따스한 온기가 있어 춥지 않았다. 어머니 몰래 쌀떡에서 훔쳐낸 쌀 한 줌과 설탕 한 숟갈에 행복했고 고구마 몇 개의 호사스러움을 느끼던 그 시절 궁핍했으나 가난하지 않았다. 가족이 둘러앉은 비좁은 방 안에서 그래도 행복했다. 서로의 삶에 온기를 불어넣으며 마음을 데워주던 가족이란 이름의 울타리 때문이었다. 하지만 이제는 저마다의 다른 신발 사이즈처럼 각자의 삶을 살아가며 어쩌다 한번 명절이나 되어야 모여 앉을 수 있는 사이가 되었다. 물리적인 거리만큼이나 서로의 삶에서 멀리 떨어져 나왔다. 일본의 영화 감독 기타노 다케시는 가족이란 누가 보고 있지만 않다면 어디 내다 버리고 싶은 존재라고 했다. 귀찮다고 어디 내다 버릴 수 있는 존재가 아니라서 생명을 나눈 만큼 서로가 책임져야 할 존재들이라서 가족을 생각하다 보면 함부로 살 수가 없다. 그것이 더러는 짐이 되기도 한다. 하지만 삶이 유독 나에게만 혹독하다고 생각될 때 비로소 알게 된다. 삶이 아무리 힘들어도 쉽게 포기할 수 없는 것은 어떤 거창한 이유 때문이 아니라 그저 가족이 있기 때문이라는 것을. 세상에 지칠 때면 언제든 돌아가 쉴 수 있는 집이 있고 그곳에는 우리가 어떤 모습이건 말없이 응원을 보내주는 가족이 있다는 데 위로를 받으며 또 살아가는 것이다. 그러니 감사할 일이다. 그런데도 어째서 우리는 가까운 것들은 함부로 대하고 마는 것일까? 가깝다는 이유만으로 가장 많은 상처를 남기는 대상도 돌아보면 가족이다. 마치 형벌처럼 인간은 소중한 것이 사라지고 나서야 비로소 그 소중함을 깨닫는 모양이다. 가족이란 이름을 만들어가는데도 노력이 필요함을 알겠다. 고춧가루 낀 입으로도 거리낌 없이 웃을 수 있고 자고 일어나 입 냄새 풀풀 풍기며 편하게 이야기할 수 있는 그 사람들에게도 존중해 주어야 할 각자의 삶이 있음을 우리는 자주 잊어버린다. 그들 역시 우리가 이해하고 배려해야 할 힘겹게 한 세상을 살아가는 존재일 뿐. 그러니 가끔은 아주 낯선 타인처럼 그들을 바라보아도 좋겠다. 우리 가족이라는 이름으로 서로를 온전히 이해할 수는 없어도 사랑할 수 있었으면 한다. 있는 그대로를 받아들일 수
있었으면 한다. 그리고 그 가족의 마음으로 생명이 있는 것들을 대할 수 있었으면 한다. 소를 한 가족처럼 대하던 그 마음으로 마당으로 날아든 풀씨 하나 뽑아내지 않던 우리 부모님의 마음으로 따스한 밤 나누며 함께 살아가는 그 모든 이들을 품으며 더불어 사는 법을 놓지 않았으면 한다. 내 고향 그곳에는 참 많은 것들이 살았다. 어린아이의 울음소리, 개울에서 멱을 감는 아이들 소리, 밭을 찾는 주인의 발소리, 온갖 곡식이 자라나 들판을 가득 채우는 소리. 고향엔 그토록 많은 것들이 살았다. 늦가을 감나무 가지 끝에 걸린 까치밥처럼 내 어머니 아버지가 있어 언제나 푸근했다. 그곳에서 눈빛 선한 사람들과 어울려 살았다. 씨 뿌리는 손길과 나눌 줄 아는 손길이 있어 언제나 넉넉하고 풍요로웠다. 담장 하나를 사이에 두고 이웃집의 부부싸움 소리를 엿듣고 저녁이면 구수한 부침개 냄새를 따라 이웃집에 건너가 한 상에 마주 앉기도 했다. 그렇게 어울려 살았다. 그러나 시간은 초가도 마을 길도 없애버렸다. 대신 수많은 신장로를 만들어 도시로 이어놓았다. 그 길을 따라 젊은이들은 도시로 떠나고 2층 양옥집이 들어오고 기계가 들어오고 수입 농산물이 들어왔다. 남은 자들은 땀 흘린 농작물을 스스로 갈아엎으며 등 떠밀리듯 고향을 떠나기도 했다. 그리하여 이제는 늙은 소와 아버지를 닮은 쇠락한 고향이 거기 있다. 자라는 동안 고향에서 멀어지며 그것이 꿈을 키우는 일이라 여겼다. 보다 큰 세상, 보다 넓은 세상을 꿈꾸었다. 그렇게 시간이 흘러 세상에 깎이고 지친 후에 위로받듯 고향을 떠올렸을 때 거기 농부로서 땅과 인연을 맺던 그때처럼 땅을 믿고 끝내 땅을 버리지 못하는 아버지가 있음을 보았다. 우리의 탯줄이 묻혀있는 곳, 그러나 이제는 너무 멀리 와버린 곳, 그 쇠락해가는 고향처럼 고향을 닮은 어떤 마음 또한 빗발해가는 것을 느낀다. 해 뜨는 때에 맞춰 하루를 열고 해지는 때에 맞춰 일선을 거두고 집으로 돌아가던 자연의 시간, 지나가던 누구라도 불러 새참을 나누던 마음, 일손이 부족할 때면 서로를 도와주던 품앗이, 뜨거운 물을 버릴 때면 땅속 미물에게조차 눈 감아라 하시던 어머니의 마음씀. 그래서 같은 고향 사람만 만나도 반갑고 고향에서 즐겨 먹던 음식만 떠올려도 흐뭇했다. 우리가 잃어버린 고향은 어쩌면 그러한 마음인지도 모르겠다. 짧은 여름밤 평상에 둘러앉아 먹던 수박, 옥수수알 만큼이나 빽빽하던 밤하늘의 별, 저녁 내 타오르던 모깃불 향내, 떠올리기만 해도 배부른 그리운 추억들, 앙담은 마음의 독 모두 내려놓고 어쩐지 순한 아이로 돌아가고 싶어진다. 쫓기듯 살아온 삶에서 잠시 벗어나 고향길 동구 밖에 들어서면 굴뚝에선 아직도 밥 짓는 연기가 몽글몽글 피어오르고 있을 것만 같다. 마루 끝에 앉아 계시던 어머니, 사리문 열고 달려 나오시지는 않을까. 우리들 고향을 벗어나 그렇게 먼 곳으로 가고 싶어 했으니 이상한 일이다. 그 길은 돌고 돌아 결국 이렇게 고향으로 되돌아오는 길이었으니 참으로 이상한 일이다.